3 মাস আগে আমার ফুড়ি ছাড়ি দিছইন। ছাড়া বাদেও আমরা ময়-মুরব্বি বউত চাইছি, কেউ গেছইন না। আমি আরো ডাকিয়া তারারে কইয়ার বুলে যে আমার ফুড়িগু ছাড়ি দিছে, তুমি আমার কুনু বাজু লও, কুনু বাজু লও, লইছইন না। বাদে কোর্টো তাই কেস করছে, 2.5 মাস বাদে কেস করছে। কেসর তারিখ যেমন 2 তারিখ, আগামী 2 তারিখ। ও তো হুনছে, হে একলা নিতোগি তাইরে, হে একলা নিতোগি, ময়-মুরব্বি লাগতো নায়। ও 2 দিন বাসাত গেছে, মুই দুয়ার তালা মারিছি, দিনও গেছে। আর রাইতকু ওলা দুয়ার খুলিয়া আমার ফুড়িয়ে ফাটার ডাইল ফিটিয়া বড়া কররা। ডাইল ফিটাত রইছইন, গিয়া রুশে হামাইছে দুয়ার খুলা। হামাইছে, হামাইয়া উতান গলা বায় আগে চাকু দিছে, দিয়া বুকেদি মারছে। চিক চিৎকার হুনিয়া আমি আইছি রান্দা ঘর থাকি। আইছি দৌড়াইয়া, আইয়া হারলে মোর গলা বায় মারছে এক ফুস, মারিয়াও অনো মারছে এক ফুস। বুঝছো নি? মারিয়া ও গিয়া লাস্ট তার হাতে তার গলা কাটিছে। কাটিয়া ও চিক দিছে নাতিনটা দুইও গিয়া, "ও আব্বা, তুমি কাটিও না, তুমি কাটিও না," কইয়া ও দাড়ি হুতিয়া রইছে। আর আমরারে সারা মানষে আনছইন গিয়া, সিএনজি আলাইন দম লাগে লাগে আমরারে আনছইন হসপিটাল। বাদে তারে কে আনছে দেখছি না।